안녕하세요, 이추예요. 일단 이거는 이 액정을 그냥 심심해서 한번 갖고 가져와본 액정인데 일단 준비물은 너무 빨라요. 그래서 너무 빨리 나가요. 물이 이렇게 필요한데 통에 물을 넣어준 다음에 젤몬을 넣어주세요. 근데 이게 젤몬 빨리 녹이는 팁이다 보니까 젤몬이 꼭 필요하겠죠? 젤몬을 이 정도 전자레인지 10초 녹여주고 왔어요. 그럼 이렇게 위아래 이게 동그랗게 섞다가 통이 만약 네모나셔도 위아래로 이렇게 섞어주시면 이게 좀 빨리 풀리더라고요. 그리고 이게 살짝 덩어리들이 있으면 걔를 섞을 것을 콕 집어서 이렇게 해주시고 좀 뭉쳤다 싶으면 동글동글 해주시다가 동글동글 해주시다가 앞뒤로 다시 하시고 그거 반복하시면서 계속 해주시면 되거든요. 저는 빨리 됐어요. 지금 이걸 아무것도 안 못하는 거 보여드리기 위해서 배속으로 그냥 해보았거든요. 이렇게 계속 해주시다 보면요. 근데 물이 너무 많으면 좀 안 될 수도 있어요. 이렇게 위아래 하다가 근데 이거 계속 없애서 손 진짜 빨랐거든요. 네, 이 정도 어느 정도 됐어요. 확대샷 갈게요. 네, 이 정도 하시면 되는데 여기서 덩어리들이 있잖아요. 그런 애들은 걔를 콕 집어서 이렇게 위아래로 왔다 갔다 와리가리 해주시다가 원형을 동글동글 해주시다가 통이 네모나시면 네모로 벽면을 따라서 이렇게 해주시면 돼요. 그러면 저는 이렇게 어느 정도 되거든요. 손이 너무 빨라요. 어쨌든 이렇게 계속 섞어주시다 보면은 뭐라고 해 섞어주시다 보면은 어느 정도 살짝 녹지랑 말락하게 돼요. 근데 제가 이거에서 잘못한 게 뭐냐면 처음엔 좀 돌렸어야 했는데 처음에는 좀 녹이는 듯이 돌려주셨다가 좀 초반에 안 되겠다 싶으시면 이렇게 위아래로 와리가리 해주시는 거거든요. 좀 더 시간이 많이 걸린 것 같네요. 그러니까 여러분들은 동글동글 해주시다가 어느 정도 안 될 때쯤 바로 해주시면 될 것 같아요. 전 바로 해주셨어요. 녹기 시작했습니다. 이게 캔모가 잼을 전자레인지 별로 많이 안 사용하고 먹을 수 있더라고요.